ఈ రోజున మన జీవితంలో చాలాసార్లు కొన్ని ఇబ్బందికరమైన పరిస్థితులు మనం ఫేస్ చేస్తూ ఉంటాం. ఇవన్నీ చూస్తున్నప్పుడు ఇబ్బందిగా అనిపిస్తుంది, ఏంటి దేవుడు కార్యం చేయట్లేదు అని అనిపిస్తూ ఉంటుంది. అయితే బాగా మనకి ఎంకరేజింగ్గా ఉండే వాక్యం ఒకటి చూస్తున్నాం. మత్తయి సువార్త 6వ అధ్యాయం 26వ వచనం. ఆకాశ పక్షులను చూడుడి, అవి విత్తవు, కోయవు, కొట్లలో కూర్చుకొను. నిజంగానే అవి ఏమన్నా నాట్లు చేయాలా, కోతలు కొయ్యాలా? ఏమీ లేవు. అసలు పక్షులను చూసారా మీరు? పక్షులు తినే విధానాన్ని గమనించారా? ఎలా ఉంటుంది? అస్తమానం తింటూనే ఉంటాయి. వేరే పనేం లేదు వీటికి. తిండి అయినా లావవ్వు. అసలు ఒక్కసారి పక్షులకి ఒబేసిటీ ఇమాజిన్ చేసుకోండి. ఒకప్పుడు మన ఇంట్లో కొన్ని బర్డ్స్ తెచ్చా అప్పట్లో నేను. అవి ఉండే అన్నమాట. వాటికి చలొస్తే ఇంత పెట్టి ఇంత లావు అయిపోద్ది. అంటే మంచిగా ఆ రెక్కలన్నీ విప్పర్చుకొని లావుగా అయిపోతాయి. ఓహో, చలికి వీటిలో అవుతున్నాయా అని అప్పుడు తెలిసింది. సో ఇవి పక్షుల్లో ఒబేసిటీ రాదు. ఎందుకు? అస్తమానం ఎగురుతాయి. మనకు ఒబేసిటీ వస్తుంది, తిని కూర్చుంటాం కాబట్టి. సో ఏదేమైనా పక్షుల్ని పోషించే దేవుడు మనల్ని కూడా పోషిస్తారు అనే కాన్సెప్ట్ చాలా ధైర్యంగా ఉంటుంది. అంటే వాటికంటే మీరు ఎంతో శ్రేష్ఠులు కదా, పిట్ట ప్రాణం ఇంతే ఉంటుంది, ఆ ప్రాణం ఉన్నదే అంత చేస్తుంది, మీకెందుకు చెయ్యను అని దేవుడు చెప్తున్నారు. అయితే ఈ సమయంలో మనం పిట్టల గురించినటువంటి విషయాలు మనం తెలుసుకుంటే, ప్రతి పిట్టకి దేవుడు కొన్ని డ్యూటీస్ ఇచ్చారు. అట్లాగే మీలో కూడా కొంతమందికి కొన్ని డ్యూటీస్ ఇచ్చారు. ఒక్కొక్కరికి ఒక్కొక్క పని. ఈ సిట్యుయేషన్లో ఇక్కడ దేవుడు మన అవసరతలు, అక్కర్లు ఎందుకు తీర్చరా? ఖచ్చితంగా తీరుస్తారు. తీర్చినప్పుడు ఎప్పుడు వాటి పని అవి చేస్తున్నాయి. మన పని మనం చేస్తే దేవుడు మన పనులు కూడా చేస్తారు. ఆమెన్, హల్లెలూయా. మన పనులు మనం చేయాలి. దేవుడు మనకు అప్పచెప్పిన పని, నా పని నేను చేయాలి, మీ పనులు మీరు చేయాలి. ఎవరి పని వాళ్ళు చేస్తే అప్పుడు ఖచ్చితంగా ఉంటుంది. సో కాబట్టి ఈ పరిస్థితుల్లో ఈ రోజున పక్షులు ఏంటి, వాటి డ్యూటీస్ ఏంటి, ఆ డ్యూటీస్ అన్నిట్లో అవి ఎట్లా చేస్తున్నాయి, మనం ఎట్లా చేయాలి అనే విషయాన్ని వాక్య భాగంలోకి వెళ్ళకముందు తలలు వంచి ప్రార్థన చేసుకుందాం. మహోన్నతుడా, సర్వశక్తిమంతుడా, సర్వాధికారి, సర్వోన్నతుడా, సర్వసృష్టికర్త, మీ పాదాలకు వందనాలు. పక్షుల్ని పోషించే దేవుడివి, మమ్మల్ని ఎందుకు పోషించరు దేవా? నాయనా ప్రభా, మేమే బుద్ధిహీనులమై తండ్రి, మేమే అపరాధులమై, మేమే అజ్ఞానులమై ప్రభా మీ పోషణ క్రిందకి రాకుండా మా సొంత ఆలోచన, సొంత జ్ఞానంతో ప్రయత్నం చేస్తున్నామేమో. నాయనా సహాయం దయచేయండి. ఈరోజు వాక్యం వెంటనే ప్రతి బిడ్డ యొక్క మనోనేత్రాలు తెరిచి నాయనా ప్రతి బిడ్డతో మీరు మాట్లాడి మీ సహాయం అనుగ్రహించమని, వినగల చెవులను, గ్రహించగల మనసులను, అర్థం చేసుకోగల హృదయాలను యేసు నామంలో రిలీజ్ చేస్తూ యేసయ్య పరిశుద్ధ నామంలో ప్రార్థిస్తున్నాను తండ్రి, ఆమేన్. ఈ రోజున వాక్య భాగంలో కనుక మనం చూస్తూ ఉంటే పక్షులు చూడడానికి చాలా చక్కగా, అందంగా కనిపిస్తాయి. నిజంగా అంటే పక్షులను చూసి ముచ్చట పడిన వాళ్ళు చాలా తక్కువ మంది ఉంటారు. కాకపోతే పక్షులను చూడగానే కోసుకు తిందామనే ఆలోచన కలిగిన వాళ్ళు కూడా ఉంటారు. ఏమన్నా పిట్ట కనిపిస్తే ఈ పిట్ట భలే టేస్ట్ ఉంటుంది అంటారు. అరే, దాన్ని అంత అందంగా ఉంటే దాన్ని కూడా టేస్ట్ ఏంట్రా బాబు అనిపిస్తుంది. తినకూడదని నేను చెప్పట్లేదు. అయితే లేవీకాండంలో మీరు చూస్తే పవిత్ర పక్షులేంటి, అపవిత్ర పక్షులేంటి ఉంటాయి. అసలు పక్షులు అన్ని దేవుడే కదా సృజించాడు. పవిత్ర పక్షి ఏంటి, అపవిత్ర పక్షి ఏంటి? ఈ మాట జాగ్రత్తగా వినండి. పవిత్రత, అపవిత్రత రెండిటికి మధ్య ఒక్క అక్షరమే కానీ దెర్ ఇస్ గోయింగ్ టు బి ఎ వాస్ట్ డిఫరెన్స్ బిట్వీన్ దట్ అండ్ దిస్. చాలా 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 తేడా ఉంటుంది. అయితే ఇందులో బర్డ్స్లో అన్క్లీన్ బర్డ్స్, క్లీన్ బర్డ్స్ ఏంటి, రెండింటిని దేవుడే చేశారు కదా. అంటే దేవుణ్ణి అర్పించడానికి కొంత పరిశుద్ధత కావాలి. సో అన్క్లీన్ బర్డ్స్ ఏదైతే ఉన్నాయో అవి కొన్ని చెత్త పనుల కోసం కేటాయించబడ్డాయి కాబట్టి వాటిని దేవునికి అర్పించరు. ఇక్కడ కనుక మనం చూస్తూ ఉంటే దేవుడు పక్షుల్ని 5th డే సృజించాడు. 5 కృపా సంఖ్య, నంబర్ 5 నంబర్ ఆఫ్ గ్రేస్. అలాంటి కృపా రోజున పుట్టించబడినటువంటి పక్షుల్లో మీరు పక్షులు చూడండి, పక్షులు వెళ్ళి యానిమల్స్ మీద వాళ్తాయి, కానీ పక్షులు వచ్చి మనుషుల మీద వాలవు, పెంచుకుంటే తప్ప. ఎందుకని? ఏదేమైనా సరే పక్షులు మనుషుల మీద వాలవు, పక్షులు మాత్రం యానిమల్స్ మీద వాళ్తాయి. ఎందుకంటే ఏ పక్షి కూడా వెళ్ళి సింహం మీద వాలదు, పులి మీద వాలదు. ఏం లేదు, ఒక్కసారి ఆవిలిచ్చిందంటే నోట్లోకి వెళ్ళిపోద్ది, ఫినిష్ అయిన తర్వాత ఇక దానికి కనపడదని తెలుసు. అయితే ఇక్కడ కానీ చూస్తూ ఉంటే పక్షులు విషయాలు మీరు చూస్తుంటే పాలస్తీనాలో 348 రకాలు 348 వెరైటీస్ ఆఫ్ బర్డ్స్ ఉంటాయి.
చాలా బ్యూటిఫుల్ బర్డ్స్ ఉంటాయి. వాటిలో నేను కూడా చాలా వెరైటీస్ ఆఫ్ బర్డ్స్ని చూసా. ఇన్ని దేశాలకు వెళ్ళినప్పుడు అన్ని చోట్ల చాలా వెరైటీస్ ఆఫ్ బర్డ్స్ని చూసా. అయితే ఇక్కడ కనుక చూస్తూ ఉంటే ద్వితీయోపదేశ కాండం చూడండి ఒకసారి, డ్యూటరానమీ 14 చాప్టర్ 11th verse ఆన్వర్డ్స్. ఇక్కడ కానీ మనం చూస్తూ ఉంటే ఇప్పుడు టోటల్గా అపవిత్ర పక్షులు మనకు తెలుస్తూ ఉన్నాయి, పవిత్ర పక్షులు కూడా తెలుస్తాయి. దీన్ని బట్టి చూస్తూ ఉంటే ఈ పక్షులు ఏంటి, వాళ్ళ డ్యూటీలు ఏంటి. మొట్టమొదటిది దాన్ని ఏమంటారంటే చువ్వపిట్ట, లిలిత్ అంటారు. చువ్వపిట్ట చూడటానికి ఎట్లుంది? ఈ చువ్వపిట్ట ఎక్కడ ఉంటుందో చూద్దాం ఒకసారి. ఐజియా 34 చాప్టర్ 14th verse. అడవి పిల్లులను నక్కలను అచ్చట కలుసుకొనును, అచ్చట అడవి మేక తన తోటి జంతువును కనుగొనును, అక్కడ చువ్వపిట్ట దిగి తన విశ్రమ స్థలము చూచుకొనును. ఈ చువ్వపిట్ట ఎక్కడ దిగుద్ది? ఈ విషయం జాగ్రత్త చూడండి. ఎక్కడ దిగుద్దో చూడండి. ఎక్కడ దిగుతుంది అనే విషయం చూస్తే కనుక పై వచనాల్లో 6వ వచనం చూడండి ఒకసారి. బొస్రాలో యెహోవా బలి జరిగించును, ఎదోము దేశములో ఆయన మహాసంచారం చేయను. ఎదోములో అంటే ఎదోము నాశనం ఎప్పుడు రాయబడింది ఈ మాట? ఎక్కడ రాయబడింది? హర్మగెద్దోను యుద్ధంలో ఎదోము నాశనం అయిపోయిన తర్వాత అక్కడ ఉండేది ఎవరయ్యా అంటే చువ్వపిట్ట, లిలిత్. ఆ ప్లేస్లో ఉంటుంది. ఇది చాలా క్లియర్గా యెషయా మహాభక్తుడు, మహా గొప్ప ప్రవక్త వ్రాసినటువంటి గ్రంథంలో ఈ మాట ప్రస్ఫుటంగా లిఖించబడింది. ఇట్ వాస్ క్లియర్లీ రిటన్ ఇన్ ద బుక్ ఆఫ్ ఐజియా అబౌట్ ద బర్డ్ ఆఫ్ లిలిత్. ఇట్ ఈస్ గోయింగ్ టు స్టే ఆఫ్టర్ అర్మగెద్దోన్ వార్. అక్కడ ఎదోములో ఉంటుంది ఈ యొక్క బర్డ్ వచ్చి. అంటే ఆ ప్లేస్ కంప్లీట్గా ఇదైపోయిన తర్వాత, మనుష్య సంచారం లేకుండా అయిపోయిన తర్వాత అక్కడుండే బర్డ్ లిలిత్, చువ్వపిట్ట. ఇది ఆ ప్లేస్లో ఉంటుంది. అండ్ నెంబర్ 2, దాని గురించినటువంటి విషయం కానీ చూస్తూ ఉంటే ఆ తర్వాత నెక్స్ట్ బర్డ్ ఏంటంటే తుంబోళ్ళు అని పిలుస్తారు. తుంబోళ్ళు, బిటన్ అని పిలుస్తారు. ఒకసారి చూడండి. అదే సేమ్ యెషయా గ్రంథం 14వ అధ్యాయం 23వ వచనం, ఐజియా 14 చాప్టర్ 23rd verse. తుంబోడికి స్వాధీనముగాను నీటి మడుగులుగాను చేయుదును, నాశనమును చీపురు కట్టతో దానిని తుడిచివేదును. ఎవరిని? పైన వచనాలు చూడండి ఒకసారి. 12వ వచనం, తేజో నక్షత్రమా వేకువ చుక్క. ఎవరి గురించి చెప్తున్నారు? దేవుడిది. సాతాను గురించి చెప్పబడిన అధ్యాయంలో ఏం చెప్తున్నారంటే ఇక్కడ అందరు నీ నాశనం ఎట్లుంటుందనే దేవుడు చెప్తున్నారు. ఈ యొక్క తేజో సాతాను నాశనాన్ని దగ్గర ఉండేటటువంటి రిలాక్స్ అయ్యేటటువంటిది ఏంటయ్యా అంటే తుమ్మోళ్ళు. సో ఇవి తుమ్మోళ్ళు చూడడానికి చాలా బాగా అనిపిస్తున్నప్పటికీ సాతాను నాశనం తర్వాత అక్కడ ఉండేటటువంటి బర్డ్ తుమ్మోళ్ళు. ఇది అక్కడ ఉంటాయి, వీటి ప్లేస్ అక్కడ. అండ్ నెక్స్ట్ 3rd, ఇందాక మీరందరూ చీ చీ చాచా అన్న బర్డ్ ఏంటది? యెషయా గ్రంథం 2వ అధ్యాయం 21వ వచనం. చూడడానికి చాలా అసహ్యంగా కనిపించేటటువంటి బ్యాట్. అదేమన్నా పేరు బ్యాట్ అని పెట్టుకుంది, ఇదేమన్నా క్రికెట్ బ్యాటా? కాదు, అది పనికి మాలిన బ్యాట్. అది ఎంట్రీ ఇస్తే ఇల్లు 6 నెలలు పాడు పెట్టేస్తారు ఊరుల్లో. అంత డేంజరస్. దెయ్యాలు ఉన్నాయి అంటే గబ్బిలం వస్తుంది. గబ్బిలం వచ్చిందా జాగ్రత్త చూసుకోండి. ఇంట్లోకి గబ్బిలం వచ్చిందంటే ఈవిల్ పవర్స్ ఉన్నప్పుడు, సాతాను శక్తులు పనిచేస్తున్నప్పుడు గబ్బిలాలు ఇంటికి వస్తాయి. ఇదంతా కూడా యెహోవా భూమిని గడగడ వణికించినప్పుడు జనమందరూ కూడా ఇంకా రాకల్లో విడవబడ్డం అనే పరిస్థితుల్లో, రాకల్లో విడవబడిన తర్వాత ఐడల్స్ అన్నీ తీసుకెళ్ళి వీటి ముందు పడేస్తారంట. ఒక్కసారి రాకడ అయిపోయిన తర్వాత వీ కాంట్ హెల్ప్ ఇట్ అవుట్. సో గబ్బిలాలు చాలా బ్యాడ్ బర్డ్స్గా మనకు అనిపిస్తూ ఉంటాయి. అది యానిమల్లా బర్డ్ అనే దగ్గర 2 కలిపి ఉంటుంది అది. కాబట్టి గబ్బిలాలు వర్స్ట్ బర్డ్స్, ఐ కెన్ సే దిస్. సో వీటి గురించి ఆ తర్వాత కనుక మీరు చూస్తూ ఉంటే ఇంకొక పిట్ట ఉంది. దాన్ని ఏమంటారంటే మంగళ కత్తి పిట్ట అంటారు. మంగళ కత్తి పిట్ట అంటారు, స్వాలో క్రేన్ అంటారు. ఒక్కసారి చూడండి యెషయా గ్రంథం 38వ అధ్యాయం 14వ వచనం. దుఃఖానికి, వేదనకి, బాధకి సూచన మంగళ కత్తి పిట్ట. అసలు చూడడానికి ముద్దుగా ఉంది కదా, చూస్తానికి బుజ్జిది పాపం చాలా బాగుంది అనిపిస్తుంది. ఇది దేనికి సూచన అంటే దుఃఖానికి, ఏడుపుకి సూచనగా దీన్ని పెట్టారు. అంటే దీన్ని చూసినప్పుడు నాకేమనిపిస్తుంది అంటే చూసిదంతా
కళ్ళకి బాగా కనిపించింది అంత ఇది కాదు, ఆ తర్వాత మనకు వాళ్ళ వల్ల దుఃఖం, ఏడుపు, బాధ వస్తాయి, కాబట్టి చూసిందంతా నమ్మబాకండి అనటానికి సూచనగా ఇది కనిపిస్తుంది. అంతే కదా. ఎర్రగా బుర్రగా ఉన్నారని చేసుకొని తర్వాత ఏడ్సే బ్యాచ్ ఉన్నారే, వాళ్ళు ఈ బ్యాచ్. భలే ఉన్నారు, భలే అందంగా ఉంది, చాలా చక్కగా ఉంది, మిస్ ఇండియా, మిస్ యూనివర్స్, నేను ఎత్తిని కొట్టేసుకుంటారు అబ్బాయి అని చెప్పాలి. అప్పుడు లేదు, అబ్బాయి చాలా అందంగా ఉన్నాడు, 6 ప్యాక్ బాడీ, గుత్తే గిద్దెడు నెత్తురు కక్కుతావు. ఎందుకు వచ్చిన గోలా? వాడు ఎందుకు మనకి 6 ప్యాక్ వాడు వద్దు, వాడు మూర్ఖుడు, ఆ మూర్ఖుడిని చేసుకోవడం ఎందుకు మన తిప్పలు పట్టు. నిజంగా నాకు దాన్ని చూసినప్పుడల్లా అదే అనిపిస్తుంది. దీన్ని నేను థియాలజికల్ స్టడీస్ చేస్తూ ఉన్నప్పుడు దీని మీద నేను చాలా పెద్ద ఇది రాశాను అనమాట, ఆర్టికల్ రాశాను అనమాట. అప్పుడు చూస్తూ ఉంటే దాని అంతటిని బైబిల్తో లింకప్ చేసుకొని చూస్తుంటే చూస్తానికి అందంగా కనిపించే ఇది ఏడుపు కొట్టుతనానికి, దుఃఖానికి సూచన. చూడడానికి బాగానే ఉంటుంది, కానీ మనని మాత్రం ఏడిపించి దగ్గర ఉంటుంది. కాబట్టి దుఃఖానికి, వేదనకి ప్రతీక ఏం పెట్ట? మంగళ కత్తి పెట్ట. నెక్స్ట్ ద బ్యూటిఫుల్ బర్డ్. దానంత మంచి అందమైంది ఇంకోటి లేదు. నెమళ్ళు, వాటిని కనుక చూస్తూ ఉంటే ఒకసారి చూడండి దాని గురించి. మొదటి రాజుల గ్రంథం 10వ అధ్యాయం 22వ వచనం. సో ఇక్కడ కానీ చూస్తూ ఉంటే రాజుల సముఖానికి తెప్పించబడినటువంటి పక్షి నెమలి. నెమలి దేనికి సూచన? గర్వానికి. ప్రౌడ్ పీకాక్ అంటారు, దాని పేరే ప్రౌడ్ పీకాక్. అందం చూసుకొని గర్వపడే వాళ్ళందరికీ ఇది వర్తిస్తుంది. ఎన్ని రంగులు ఉంటాయో, నేనే ఎర్రగా బుర్రగా ఉన్నాను, నాకే మంచి హైట్ ఉంది, నాకే మంచి పర్సనాలిటీ ఉంది, కాళ్ళు ఎగరేసుకొని కొంగులు ఎగరేసుకొని తిరిగే బ్యాచ్లందరూ వీళ్ళే. ప్రౌడ్ కమ్స్ ఫాల్స్ బిఫోర్. నాశనమునకు ముందు గర్వము నడుచును, పడిపోవుటకు ముందు అహంకారమైన మనస్సు నడుచును. ఏదేమైనా నెమలి చూడడానికి అందంగా ఉన్నా దీనికి కాస్త పొగరెక్కువ. కాబట్టి ఈ లక్షణాలు మనకెవరికి రాకూడదు కేసునామల్లో. ఎందుకు పడిపోవాలి? నాశనం అయిపోవాలి. అందం చూసుకొని గర్వం వద్దు, అందం ఇచ్చిన దేవుణ్ణి చూసుకొని మనం గర్వపడాలి. ఆమేన్, హల్లెలూయా. ఈ రోజున మన బాడీ దేవుడు పెట్టిన భిక్ష. హెల్దీగా ఉన్నామా, యాక్టివ్గా ఉన్నామా, సంతోషంగా ఉన్నామా, టాలెంటెడ్గా ఉన్నామా, కమ్యూనికేషన్ స్కిల్స్ ఉన్నాయా, మంచి చూపులు ఉన్నాయా, మంచి మాట తీరుందా, ఏదున్నా సరే ఆ మొత్తం దేవుడు పెట్టిన భిక్షే. దేన్ని చూసుకొని గర్వపడద్దు. కళ్ళు చూసుకొని, ముక్కులు చూసుకొని, జుట్లు చూసుకొని ఎందుకు ఒక్కరోజు పోయిందంటే ఎగిరిపోద్దు. ఈ మధ్యకాలంలో నేను ఐ హర్డ్ అబౌట్ లాట్ ఆఫ్ డెత్స్, చాలా చావుల గురించి విన్నా 2 రోజుల క్రితం. అందులో చాలామంది నాకన్నా చాలా చిన్నవాళ్ళు, కొంతమంది నా ఏజ్ గ్రూప్ వాళ్ళు, కొంతమంది నాకన్నా పెద్దవాళ్ళు. వీళ్ళందరూ చనిపోయింది చూస్తున్నప్పుడు చాలా కష్టంగా, చాలా బాధగా అనిపించింది. ఏంటయ్యా ఈ పరిస్థితి అంటే ఇలాంటి కండిషన్ వస్తుంది. కాబట్టి ఈరోజు మనం దేవుని యొక్క జ్ఞానం కలిగినందుకు సంతోషించి దేవుని దగ్గర నమ్మకస్తులుగా ఉందాం. ఆమేన్. సో ఇక్కడ నెమలి అయిపోయింది. నెక్స్ట్ ఇది చూస్తే ఎక్కడ ఉంటుంది? రాజులేళ్ళ దగ్గర ఉంటుంది. దాని లెవెల్ అది ఉన్న అందమే అక్కడ. తర్వాత చూస్తే కౌజుపెట్ట. ప్రస్తుతం కౌజుపెట్ట ఫాములు చాలా ఉన్నాయి బయట. ఒకసారి ఇవి ఎక్కడ ఉంటాయో చూద్దాం. ఒకసారి ఇర్మియా గ్రంథం 17వ అధ్యాయం, జెరమయా 17 చాప్టర్ 11th వర్స్. న్యాయ విరోధముగా ఆస్తి సంపాదించుకొని వాడు తాను పెట్టని గుడ్లను పొదుగు కౌజు పెట్టవలేనున్నాడు. సగం ప్రాయంలో వాడు దానిని విడవవలసి వచ్చును. అట్టివాడు కడపట వాటిని విడుచుచు అవివేగ్గా కనబడును. కౌజు పెట్టకున్న మొద్దు రకం ఏంటయ్యా అంటే దాని గుడ్లు కాకుండా వేరే వాళ్ళ గుడ్లు పెడితే కూడా పోయి ఉదిగేస్తుందంట. ఆ డిఫరెన్షియేట్ చేసుకోవడం రాట్లా. ఏది కరెక్ట్, ఏది రాంగో చాలామందికి తెలీదు. గుడ్డెద్దు చేలో పడ్డట్టు పోవటమే ఈ బ్యాచ్. ఎందుకు అంటే వాట్ ఈజ్ రైట్, వాట్ ఈజ్ రాంగ్ అనేది మనిషికి తెలిసి ఉండాలి. కొంచెము బుద్ధిహీనత త్రాసులో ఉంచిన ఎడల జ్ఞానమును ఘనతను తేలిపోద్ది. ఒకడు మహాజ్ఞాని కానీ వాడు కొన్ని విషయంలో చాలా మొద్దు బ్రెయిన్ అనుకోండి, అప్పుడు ఇట్ ఈస్ ఆఫ్ నో యూస్. వాడి జ్ఞానం అంతా ఎగిరిపోద్ది. కాబట్టి నేను ఒక్కటే చెప్తాను, పై రూపాన్ని లక్ష్య పెట్టడం మానేయండి, మొత్తం సెట్ అవుతుంది. ఆమేన్. పై రూపం ఒక్కదాన్ని పక్కన పెట్టేశామంటే జీవితం అద్భుతంగా ఉంటుంది. ఆ పై రూపం మనిషిని నాశనం చేసేస్తుంది. దీనికి ఆ కౌజుపేట పైన చూసుకోవడం తప్పిస్తే కింద ఉన్న గుడ్లు ఏంటో తెలియట్లా. అందుకనే పాపం ఫాములు పెట్టి జనం ఫ్రై చేసి తింటున్నారు. ఇది ఎక్కడ ఉంటుంది? దీని పరిస్థితి ఏంటంటే వృధాగా ప్రయాసపడే వాళ్ళని కౌజు పెట్టలతో పోలుస్తారు. వృధాగా ప్రయాస పడతారు, వాళ్ళకి తెలీదు కాబట్టి కౌజు పెట్టలతో పోలుస్తారు. అండ్ నెక్స్ట్ కనుక చూస్తే సంకుబుడి
కొంగ. మీరు జకర్యా గ్రంథం 5వ అధ్యాయంలో కనుక చూస్తే, మీరు 5వ అధ్యాయం 9వ వచనంలో సంకుబుడి కొంగ. మొన్న ఈ మధ్య చెప్పా కొంగకున్న క్వాలిటీ ఏంటి? ఒంటికాలతో జపం చేస్తుంది, నిద్రపోతున్నట్టు బిళ్ళపిస్తుంది. కాలు పైకి ఎత్తి కళ్ళు మూసుకుని ఉంటే పాపం చేపలు తెలియక అటు ఇటు పాపం స్విమ్ చేసుకుంటా ఉంటే టక్కనే వేస్తుంది. నాకైతే ఇది సాతానుకు సూచన. ఎందుకంటే అంతే కదా, మనల్ని బురిడి కొట్టించడంలో, మనల్ని చాలా ఏదో ఒక దానిలో ముంచేసి మనల్ని పట్టుకోవడంలో సాతాను వేసే టెక్నిక్కి ఈ కొంగ సూచనగా ఉంటుంది. మీరు జకర్యా గ్రంథంలో మీకు కనిపిస్తుంది, అది దోషమూర్తి మెసేజ్లో, సంకుబుడి కొంగ రెక్కల వంటి రెక్కలు వాటికి ఉండెను, గాలి రెక్కల మీద గమనములాడిస్తా వెళ్ళిపోయేటటువంటి సంకుబుడి కొంగ సాతాను వేసే ట్రాప్కి సూచనగా కనిపిస్తూ ఉంటుంది. సో ఇక్కడ చాలా అయిపోతున్నాయి. నెక్స్ట్ చూడండి ఒకసారి, జెరమియా 50th chapter 39th verse. నెక్స్ట్ బర్డ్ నిప్పుకోడి. నిప్పుకోడిని ఇంగ్లీష్లో ఆస్ట్రిచ్ అంటారు. ఈ ఆస్ట్రిచ్ దేనికి సూచన అంటే కేర్లెస్ పాస్టర్స్కి సూచన. నిప్పుకోడి కేర్లెస్ పాస్టర్స్ హూ వోంట్ టేక్ కేర్ ఫర్ దేర్ ఓన్ షీప్. వాళ్ళ గొర్రెల్ని పట్టించుకొని కాపర్లకి ఈ ఆస్ట్రిచ్ని ఎగ్జాంపుల్గా చూపిస్తారు. దాని పద్ధతి ఏంటయ్యా అంటే, అది ఎప్పుడూ కూడా దాని గుడ్లు అదే తొక్కేసుకుంటుంది. ఏం చూసుకో, దాని కాలు కింద గుడ్లు తీసుకెళ్ళి సరిగ్గా జాగ్రత్త చోట్ల పెట్టుకోవాలా, ఎక్కడ పడితే అక్కడ రోడ్ల మీద ఎక్కడుంటే అక్కడ పెట్టేస్తుంది, దాని గుడ్లు అది తొక్కేస్తుంది, వెళ్ళిపోద్ది. అంటే కేర్లెస్గా ఉండే పాస్టర్స్, వాళ్ళ మందని పట్టించుకొని పాస్టర్స్. నేను ఒకళ్ళని విమర్శించట్లా, వాక్యానుసారంగా ఏముందో చెప్తున్నా. ఎవరైతే వాళ్ళని పట్టించుకోకుండా ఉండి వాళ్ళని కేర్నాట్గా చూసి వాళ్ళ కోసం ప్రార్థన చేయకుండా ఇర్రెస్పాన్సిబుల్గా ఎవరైతే ఉంటారో వాళ్ళు ఈ నిప్పుకోడికి సాదృశ్యంగా కనిపిస్తారు. ఆ తర్వాత కనుక చూస్తూ ఉంటే యోబు గ్రంథంలో కూడా ఉంటుంది. ఇప్పుడు అవన్నీ చెప్తుంటే నాకు టైం అయిపోతూ ఉంది. దాని తర్వాత ఇంకొక పక్షిని గురించి చెప్తాం. దీన్ని ఏమంటారంటే బర్డ్ ఆఫ్ ప్రే అంటారు, క్రూర పక్షి. ఐజియా 46th chapter మీరు చూడండి సార్, 11వ వచనం. ఏంటిది ఈ క్రూర పక్షి పనేంటయ్యా అంటే, వల్చర్స్, రాబందులు. అవి చేసే పనేంటి? దేవుడు ఎవరినైతే నాశనం చేసేసారో వాళ్ళ యొక్క మీట్ తినటానికి చూడటానికి ఎట్లుంది, కానీ వాళ్ళని అంటే మనిషి రోగిష్ఠుడైనా బతికుండగానే తినేస్తాయి. ఇవి చాలా డేంజరస్గా ఉంటాయి. నేను ఈరోజు 9 రకాల క్రూర పక్షుల గురించి చెప్పా. సరే పాపం ఇన్ని క్రూర పక్షులు చెప్పి మనకు కూడా కొంచెం సింబాలిక్గా ఉన్న మంచి పక్షుల గురించి కూడా చెప్పుకుందాం. ఒకసారి చూడండి, కీర్తన గ్రంథం 102వ అధ్యాయం 7వ వచనం. ఒంటరిగా ఉన్న పిచ్చుక వలె ఉన్నాను. ఎన్నిసార్లు మన జీవితంలో ఇట్లా ఉండుంటున్నాను చెప్పండి? బాధతోటి, దుఃఖంతో, వేదనతోటి మన ఇంట్లో అందరూ నిద్రపోతుండే మనం మాత్రమే మెలకుగా ఉండి ఏడ్చుకుంటా దేవుని సన్నిధిలో ప్రార్థన చేసిన సందర్భాలు ఎన్ని ఉంటాయి? నిజంగానే ఆ దుఃఖం, ఒంటరిగా ఏడ్చుకున్న సందర్భాలు ప్రతి స్త్రీ పురుషుని జీవితంలో ఉంటాయి. ఆ ఒంటరిగా ఉన్న పిచ్చుకకి సమాధానం చెప్పేది దేవుడే. ఆమేన్, హల్లెలూయా, హల్లెలూయా. చప్పట్లు కొట్టి దేవుని నామాన్ని కనపరుద్దాం. గాడ్ విల్ డెఫినెట్లీ ఆన్సర్ ఈచ్ అండ్ ఎవ్రీ క్రై ఆఫ్ అస్. ఈరోజు కాదు, రేపు కాకపోతే ఎల్లుండి కాకపోతే నెల తర్వాత, కానీ ఆన్సర్ రావటం మాత్రం గ్యారంటీ చేస్తున్నామల్లో. ఆమేన్. ఖచ్చితంగా వస్తుంది ఆన్సర్. రాదనుకోవద్దు, జరగదనుకోవద్దు, జరిగి తీరుద్ది చేస్తున్నామల్లో. అందుకే ఆ ఒంటరితనానికి, మానవ జీవితానికి సాదృశ్యంగా కనిపించే పాపం పిచ్చుకలు కరువైపోతూ ఉన్నాయి వీటి పరిస్థితి. దాని తర్వాత కనుక చూస్తే కీర్తనల గ్రంథం 84వ అధ్యాయం 3వ వచనం. నీ బలిపీఠము నొద్దనే పిచ్చుకలకు నివాసం. నిజంగానే బలిపీఠం ఇదైతే ఇక్కడున్నవన్నీ పిచ్చుకలు. ఇన్ని పిచ్చుకలకి ఇక్కడ నివాసం దొరికింది. అండ్ నెక్స్ట్, పిల్లలు పెట్టుటకు వానకోవెలకు గూటి స్థలము దొరికెను. స్వాలో కుక్కు అంటారు దాన్ని, వానకోవెల. చాలా మంచి, బాగా పాటలు పాడుద్ది. కోకిలని బాగా ఇరిటేట్ చేస్తూ ఉంటారు పిల్లలు చాలామంది. అది కూ అంటే వీళ్ళు కూ అని చాలాసార్లు ఇది చేస్తూ ఉంటారు. సో వానకోవెల ఇక్కడ కనిపిస్తూ ఉంటుంది. ఆ తర్వాత మీకు గని చూస్తూ ఉంటే నెక్స్ట్ కనిపించినటువంటి బర్డ్ గువ్వ. లేవికాండం 5వ అధ్యాయంలో మీకు కనిపిస్తూ ఉంటుంది 7వ వచనంలో గువ్వ. చిన్న చిన్న గువ్వలు చాలా పవిత్ర పక్షులు. వాటి కళ్ళు ఎవరినన్నా పోల్చేటప్పుడు పవిత్రమైన కళ్ళు ఉన్నాయి అని చెప్పడానికి ఆమె కన్నులు గువ్వ కన్నులు అంటారు. పరిశుద్ధతకి సూచన గువ్వ. ఆ తర్వాత కనిపించే పక్షి పావురం, డవ్. ఇది కూడా పావురాన్ని, గువ్వల్ని తీసుకొచ్చి ఆ రోజుల్లో పాత నిబంధన కాలంలో బలిగా అర్పించేవాళ్ళు.
యేసు ప్రభు ఈ ప్రాణం పెట్టకముందు బలిపీఠంలో అర్పించిన వాటిల్లో గువ్వ, పావురం ప్రథమ స్థానాన్ని ఆక్రమించుకున్నాయి. చాలా ఇంపార్టెంట్గా చూస్తారు మీరు కానీ చూస్తే ఆ రెండింటినీ కూడా. ఆ తర్వాత మీరు కానీ చూస్తే వాటి గురించినటువంటి కొంత మనం చూస్తూ ఉంటే సంఖ్యాకాండంలో కనుక చూడండి, సంఖ్యాకాండం 11వ అధ్యాయం 31, 32 వచనాల్లో మీరు చూస్తూ ఉంటే పూరేళ్ళు కనిపిస్తాయి. ఆ పూరేళ్ళు మీకు అందరికీ తెలుసు కదా. ఇశ్రాయేలు ఎంతమందికి ఆహారమైన ఈ పూరేడు పక్షులు 6 లక్షల మంది పురుషులు, అంటే వాళ్ళ భార్యలు 6 లక్షల మంది, వాళ్ళ పిల్లలు ఇద్దరిద్దరు చొప్పున వేసుకున్న. ఆ రోజుల్లో 10 మందిని కనేసేవాళ్ళు, వేరే సంగతి. కానీ అట్లా అనుకున్నా కూడా ఆల్ టుగెదర్ 25 lakhs 25 లక్షల మందికి ఈ రకంగా పూరేళ్ళు ఆహారం అయిపోయినాయి. సో ఇశ్రాయేలుకి ఆహారంగా ఉన్నటువంటి పూరేళ్ళు. అలాగే మనం కూడా చాలాసార్లు దైవజనులకి ఆహారం పెట్టడానికి సిద్ధపడేటువంటి వారుగా ఉంటారు. చాలామంది ఆ యొక్క ప్రేమను కనపరిచే వాళ్ళు ఉంటారు. దట్ షోస్ దేర్ లవ్ టువర్డ్స్ ద సర్వెంట్ ఆఫ్ గాడ్. కాబట్టి పూరేళ్ళు ఆహారంగా అయినాయి. మనం ఆహారం కావడానికి కష్టం కాబట్టి మనం ఆహారం పెట్టేవాళ్ళుగా ఉంటాం. దాని తర్వాత కనుక మీరు చూస్తామంటే వాటి గురించినటువంటి ఒక ఇన్ఫర్మేషన్ ఇస్తా మీకు. ఆ తర్వాత అన్నిటికన్నా టాప్ మోస్ట్ బర్డ్ పక్షిరాజు. ద్వితీయోపదేశకాండం 32వ అధ్యాయం 11వ వచనం. డ్యూటరానమీ 32nd chapter 11th verse. పక్షిరాజు బ్లెస్డ్ పాస్టర్కి సూచన. ఏంటి పక్షిరాజు ఉన్నటువంటి క్వాలిటీ ఏంటంటే దాని కళ్ళు ఎంత షార్ప్ అంటే మీరు ఒక్కటే గుర్తుపెట్టుకోండి. పాస్టర్స్ హీలింగ్ మినిస్ట్రీలో, డెలివరెన్స్ మినిస్ట్రీలో ఉన్న పాస్టర్స్ కళ్ళు చాలా షార్ప్గా ఉండాలి. మా కళ్ళు ఎంత ఇంపార్టెంట్ అంటే మిమ్మల్ని చూసినప్పుడు మీ లైఫ్లో ఉన్న మైనస్లు మాకు కనిపించేంత షార్ప్. అంటే ఈ ఒట్టి కళ్ళు కాదు, ఇది స్కానింగ్ మెషిన్. చాలాసార్లు రిపోర్ట్ బయటకు వస్తుంది, రిపోర్ట్ బయటికి రాదు, అది వేరే సంగతి. చాలాసార్లు బయటికి చెప్పం, ఎందుకంటే చెప్పడం ఇష్టం లేకపోతే చెప్పం. కానీ డేంజరస్ ఏంటయ్యా అంటే ఈ స్కానింగ్ మెషిన్ చాలా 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 యాక్యురేట్గా పనిచేస్తుంది, పర్ఫెక్ట్, అందులో డౌట్ ఏం లేదు. పక్షిరాజు బ్లెస్డ్ పాస్టర్కి సూచన. ఒక పాస్టర్ తన పిల్లల్ని ఎత్తుగా దాచిపెట్టుకొని ఉంటారు. ఈ రోజున మనమందరూ కూడా వీఆర్ అండర్ ద ప్రొటెక్షన్ ఆఫ్ ద లార్డ్ అంటే కేవలం ఆయన కృప, ఆయన దయ. ఆమేన్, హల్లెలూయా. పక్షిరాజు వెరీ వెరీ టాలెంటెడ్. ఈగల్ కనుక ఎంట్రీ ఇచ్చిందంటే ఎంత పెద్ద యానిమల్ అయినా ఎగిరిపోవాల్సిందే. ఈ రోజున పవిత్ర పక్షులన్నీ అంటే పిచ్చుకలాగా మనం దుఃఖపడినా బాధపడినా ఏదైనా సరే దేవుడు మనల్ని కాపాడుతూ ఉన్నారు. మనకి ఆయన బలిపీఠం దగ్గర మనకి నివాసం దొరికింది. ఈరోజు చాలా ప్రాముఖ్యమైన సంగతి అది. తర్వాత అన్నిట్లో కూడా ఈ గువ్వలు, పావురాలు వాళ్ళ జీవితాలు అర్పించినాయి. హతసాక్షులకు సూచన. వాళ్ళ ప్రాణాలు అర్పించారు, హతసాక్షులకు సూచన. సో ఈ రోజున మనకి వన్ సైడ్ అపవిత్ర పక్షులు కనిపిస్తున్నాయి, వన్ సైడ్ పవిత్ర పక్షులు కనిపిస్తున్నాయి. అపవిత్ర పక్షులన్నీ అవి దేనిలో ఏ ఫేజ్లో దేవుడు పెడితే ఆ ఫేజ్లో అవి ఉన్నాయి. ఇక్కడ పవిత్ర పక్షులు దేవుని దగ్గర ఆనుకొని ఉన్నాయి. ఒక మాట చదివి ముగిద్దాం. ప్రసంగి గ్రంథం 10వ అధ్యాయం 20వ వచనం. ఎక్లీసియాస్టిస్ 10th chapter 28th verse. నీ మనస్సు నందైనను రాజుని శపించవద్దు. జాగ్రత్తగా వినండి. నీ పడక గదిలోనైనను ఐశ్వర్యవంతులను శపించవద్దు. ఏలయనగా ఆకాశ పక్షులు సమాచారము కొనిపోవును. ఎక్కడికి? ఇన్ఫార్మర్సీ. పిట్లని తక్కువ అంచనా వేశారు, జాగ్రత్త. అవి పక్షులు కాదు, సిబిసిఐడి ఆఫీసర్లు మన మీద. రెక్కలు గలది సంగతి తెలుపును. ఆకాశ పక్షులు సమాచారము కొనిపోవును, రెక్కలు గలది సంగతి తెలుపును. అంటే పక్షులు మన మీద ఎందుకు వాలట్లేదో మీకు ఇప్పుడు ఆన్సర్ వచ్చేసింది. సిబిసిఐడి వాళ్ళు ఎవరన్నా వచ్చి మన మీద భుజాలు మేము చెయ్యేసి ఉంటారా? దూరంగా ఉంటారు, వాళ్ళు చూపే తేడాగా ఉంటుంది. ఆ సిబిసిఐడి లాగానే ఈ పక్షులు కూడా ఇన్ఫార్మర్స్ దేవుడికి. మనం చేసే వెధవేషాలు మొత్తం ఇన్ఫర్మేషన్ వెళ్ళిపోతాయి. జాగ్రత్త. నీ మనస్సులో పైకి అనుకో అక్కర్లా. నువ్వు పైకి అనుకుంటే అనుకుంటున్నారా? లేదు. మనస్సు నందైనను రాజుని శపించవద్దు, ఐశ్వర్యవంతుల్ని శపించవద్దు. ఏలయనగా ఆకాశ పక్షులు సమాచారము కొనిపోవును, రెక్కలు గలది సంగతి తెలుపుతుంది. సో ఈరోజున బర్డ్స్ గురించి దేవుడు ఇచ్చిన వాక్యం ఇదే. ఇన్ని రకాల బర్డ్స్ని మనం చూస్తూ ఉన్నాం, ఏ ప్లేస్లో ఉన్నాయో చూస్తున్నాం. కాబట్టి ఈ రోజున మనం ప్రాధాన్యంగా చేయాల్సింది ఏంటంటే మనము పిచ్చుకల వలె గువ్వల వలె ఉన్నప్పటికీ మనల్ని పోషించే దేవుడు మనకున్నాడు. ఆమెన్, హల్లెలూయా. మనల్ని కాపాడే దేవుడు మనకున్నాడు. ఉద్యోగాలు రాలేదని బాధపడద్దు,
బిజినెస్లో ముందుకు రాలేదని ఏడవద్దు, పిల్లలు పుట్టలేదని కష్టపడదు, అన్నీ అవుతాయి యేసునామంలో. ఆమేన్. అన్నీ అవుతాయి, అయ్యి తీరతాయి యేసునామంలో. దానికి మనం కావాల్సిందల్లా ఒకటే, మనం ఫెయిత్ఫుల్గా ఉంటాం. పక్షులు సైతం వాటికి చెప్పిన పనులు అవి చేస్తున్నాయి. ఆయన తన స్వరూపమందు తన పోలిక చొప్పున ఏర్పాటు చేసిన మనం దేవుని దగ్గర ఎలా ఉన్నామో చూసుకుంటూ దేవుని యొక్క సన్నిధిలో ఈ రోజున మనం నమ్మకంగా ఉండటం కోసం ప్రభా మీకు స్తోత్రాలు, వందనాలు చెల్లిస్తున్నాం. మీరు చెప్పిన మాటను బట్టి మీకు స్తోత్రం. దిస్ అన్ అన్ఎక్స్పెక్టెడ్ బ్లెస్సింగ్ ఇన్ అవర్ లైఫ్ మాస్టర్ గాడ్. ఎవరు ఏ ఫ్యామిలీ కూడా దీన్ని మిస్ అవ్వకుందురుగా కేస్తున్నామల్లో నాయన సహాయం దయచేయండి తండ్రి. ప్రభా తండ్రి మీ కృపలో, మీ దయలో, మీ కాపుదల భద్రతలో ఉంచి నాయన మేము పిచ్చుకల వలె ఉన్నను ప్రభా. అయ్యా తండ్రి గువ్వల వలె మూలుగుచు ఉన్నను, మా మూలుగులు తీర్పగలిగిన దేవుడివి అయ్యా. మా బాధను తండ్రి తీసివేసి ప్రభా మమ్మల్ని ఆనంద సంతోషములతో అయ్యా తెప్పర్ల చేసే దేవుడు ప్రభా. అందును బట్టి మీ సన్నిధిలో సాగిలు పడుతూ ఈ సమయాన్ని మీరు మాకు ఇచ్చినందుకు మీకు వందనాలు చెల్లిస్తూ సమస్తాన్ని ప్రభా మీ చేతికి సమర్పించుకుంటూ యేసు నామములో వేడుకుంటున్నాను తండ్రి. ఆమెన్. మన తండ్రి అయిన దేవుని దీవెన, కుమారుడైన క్రీస్తు కృప, పరిశుద్ధాత్మిక అన్యోన్య సహవాసం ఈరోజు విత్తిన వాక్యం నూరంతలుగా ఫలింపజేసి పక్షులని మించినటువంటి వారిగా మనల్ని స్వీకరించినటువంటి దేవుని యొక్క మహిమ మన మీద ప్రకాశింపజేసి ఆయన రాకడలో ఎత్తబడే వారిగా ఉండే వరకు సదాకాలమో తోడయుండునుగాక. ఆమెన్. దేవుడు మిమ్మల్ని దీవించును గాక.